안녕하십니까. 코골이 전문병원 배성호 원장입니다. 오늘은 코골이 무호흡으로 진료를 오셔서 수술을 받고 회복되는 전체 과정을 한번 간략하게 좀 요약을 좀 해드리고자 합니다. 자, 우선은 병원에 오시겠죠? 오시면은 저희가 하는 것은 간단하게 설문지 작성, 그 다음에 진료를 합니다. 진료는 어떤 거라냐면 숨쉬는 구멍을 보는 거예요. 코골이는 무조건 숨쉬는 구멍이 좁아지거나 막혀서 생기는 문제이기 때문에 숨쉬는 구멍은 어디예요? 어렵지 않죠? 콧구멍, 뒤로 목 아래 위쪽, 목 아래쪽 요 정도 공간을 갖다 저희가 내시경으로 확인하고 CT 찍어서 확인합니다. 그래서 저희가 구멍이 이렇게 문제가 있구나라는 걸 확인하는 게 1차적인 진료의 끝입니다. 이게 이제 한 번만 오시면 돼요. 그러고 나서 여기에서 우리가 뭘 결정하냐면 이분들이 얼마나 코골이 무호흡이 심한지를 보는 그 다음에 2차 검사가 있어요. 이거 수면 다원 검사라고 합니다. 그러니까 요거는 병원에 첫날 오시고 이날 예약을 하겠죠. 뭐를 수면 다원 검사를 예약을 합니다. 그래서 그걸 갖다가 오셔서 밤에 오셔가지고 본인이 검사를 하게 됩니다. 그럼 이 결과가 나오겠죠? 그 결과가 나오는 게 보통 빨리 나오면 한 며칠, 일주일 안에 나옵니다. 그러면은 그 결과를 들으러 다시 한번 외래를 오시게 됩니다. 요때 치료 방법을 결정합니다. 본인이 수술적 치료가 나을지 기부 사용이 나을지 같이 하는 게 좋을지에 대한 설명을 충분하게 드립니다. 그래서 보통 걸리는 시간은 어떠냐면 요 외래 오시는 거는 뭐 상황에 따라 달라지겠지만 대기 시간에 따라 달라지겠지만 평균적으로 보통 한 30분 정도 검사하는 거는 그래서 상담하는데 본인이 원하는 만큼 상담이 되는데 보통 한 20-30분 정도 하고 귀가하시게 되겠고요. 수면 검사하는 거는 보통 저녁에 저희가 9시 반 정도 오셔가지고 본인이 주무시고 아침에 귀가 시간은 본인이 정할 수 있으세요. 5시, 6시, 7시 정도 정해서 귀가하시겠고 그 다음에 상담은 좀 길어집니다. 왜냐하면 저희가 복잡하게 설명을 다 드려요. 이런 옵션도 A, B, C 다 드리기 때문에 그렇게 의사한테 설명 듣는 시간도 보통 한 15분 정도 드릴 거고 상담실 가서 또 상담하는 거는 본인이 원하는 만큼 했는데 보통 그래도 한 30분, 40분 정도 걸릴 겁니다. 그러고 나서 만약에 여기서 자 이제 수면 검사 후에 외래 왔어요. 여기에서 여러분들이 만약에 수술을 하겠다. 그럼 수술에 대한 검사를 하게 됩니다. 기본적으로 피검사, 가슴 엑스레이 이런 검사를 몇 개 하겠죠. 요걸 하는 시간도 한 30-40분 정도가 걸릴 겁니다. 그러고 나서 이날 이제 수술에 대한 계획을 잡고 수술 날짜를 정하게 되겠죠. 수술 날짜를 정하고 수술 곧 정한 날짜에 수술 날짜에 오십니다. 오셔가지고 수술하는 거 술 받으시면 되는 거고 그 다음에 회복하는 건 통상적으로 2달입니다. 그래서 그 다음에 병원에 한 2주는 자주 오시게 되고요. 그 다음에 좀 일주일에 한 번씩 오시고 그 다음에는 2주 간격으로 오셔가지고 2달째 끝나게 됩니다. 그래서 전체적인 걸 다시 한번 좀 간략하게 얘기하면 첫 번째 외래 방문, 두 번째 수면 검사, 세 번째는 외래에서 결과에 대한 치료 방법 결정, 그 다음에 수술, 그 다음에 회복 이렇게 되겠습니다. 오늘은 간단하게 좀 과정을 설명드렸습니다.